大家好啊，今日系九月二号星期四收市之后，恒生指数咧今日咧早段就升得多噶，升成两百几三百点啊，咁但系咧后来曾经倒跌啊，结果啊升幅收窄啦，升几廿点阻近啦，勉强都叫做两万六可以守得住，向上继续睇两万六千七百点啦。上個禮拜四同大家交代過嘅，若我估緊恆生指數係咪兩萬五千點啊？做兩隻平頭雙腳，頸線 W 型，雙底頸線喺兩萬六千七係我反彈嘅目標。當然到時企穩兩萬六千七，個市見底啊更加可以望高啦。咁但係暫時而家咧，繼續當住係跌浪反彈先。在過去這一周裡頭呢，很多科技股的氣氛轉好的，利淡因素出來呢都沒有什麼樣拖累不跌反升，其中呢包括騰訊、美團、京東、京東物流、微盟、阿里健康等等呢都已經收復了雙底頸線，算是見底確認的，大家即管留意一下這些股份。咁至於咧嚇啲汽車新能源咧，可能稍微叫做俾人套一套現啦，短線咧立咗啲，不過咧佢哋仍然強勢。跟住落嚟建議大家部署咧，都係如果有錢一注嘅話，梗係都繼續留意翻強勢新能源汽車啦。有兩注錢咧，先至除強勢股以外咧，做翻啲弱勢見底嘅科技股補足啦。